नमस्कारम वेलकम टू भवानी ज्वेलर्स नेनु श्रावणी फ्रम भवानी ज्वेलर्स नमस्ते मैं श्रावणी हूँ भवानी ज्वेलर्स से ई रोजु नेनु मीकु चेप्पबोयेदि अम्मम्म कालम नाटिवि ज्युवेलरी गुरिंचि अन्नमाट एडु वाराल नगरु मीरु विने उंटारु ओके सो वाटि गुरिंचि ई रोजु चेप्तामु दानिकन्ना मुंदुगा मीकु विश यू हैप्पी दिवाली इन अडवांस दीपावली शुभाकांक्षलु अडवांस लो सो ई धनत्रयोदशि संदर्भंगा ई एडु वाराल नगल्नि नेनु अंदरिकी अनुकूलंगा वच्चेटट्टु सिंपल बजेट लो नीट बजेट लो अंड लाइट वेट लो मेमु प्लान चेसामन्नमाट ओक्कोक्क डिजाइन ओके सो फर्स्ट मनकी एडु वाराल नगल वच्चेसि संडे नुंचि स्टार्ट अवुतायि अंटे आदिवारं नुंचि ओके सो मनकु आदिवारं वच्चेसि मनकी केंपुलु संडे अंटे मनकी సూర్యదేవుడు అన్నమాట సో సూర్యదేవుడికి రిలేటెడ్ వచ్చేసి మనకి కెంపుల్ అన్నమాట రూబీ స్టోన్స్ అనేది సండే రోజు ధరిస్తారు ఆదివారం రోజు ఏడు వారాలను ఒక నగ రూబీ స్టోన్స్ అన్నమాట సో దాన్ని కూడా మేము కంప్లీట్ గా లైట్ వెయిట్ లో దాన్ని క్రాఫ్టింగ్ చేసి పర్ల్స్ అది ఇచ్చేసి కంప్లీట్ గా లైట్ వెయిట్ లో చేసాం అన్నమాట ఇది మనకి రూబీస్ పెట్టుకుంటే సండే రోజు ఇట్స్ గుడ్ అంటారు గుడ్ ఫర్ హెల్త్ అండ్ వెల్త్ ఓకే सो इसमें एडु वाराल नगलु बोले तो तेलुगु में सेवन टाइप्स ऑफ नेकलेसेस या ज्वेलरी एक पुराने जमाने में पहनते थे उसको ही फिर अपन ओल्ड इज गोल्ड के वैसा उसमें ही थोड़ा अपन लाइट वेट में डिजाइन करके रीडिजाइन करके उसमें रिमॉडल करके बनाए सो ज्वेलरी डिजाइन में आज आपको बता रही हूँ उसमें वन ऑफ द डिजाइन इज रूबी संडे अपन संडे के दिन पहनते रूबी ज्वेलरी इन सेवन टाइप्स ऑफ नेकलेसेस ओके नेक्स्ट कमिंग टू मंडे मंडे गोज टू मून गॉड अंटे मन चंद्रुडिदंडी सोमवार सो आ रोज वच्चेसी मन मुत्याल हारम धरिंचाली अंटारु एडु वाराल नगल्लो मुत्याल हारम अंटे कंप्लीट गा मीरु सिंपल गा वेसुकुनेट्टु इच्चानु नेनु मीरु चूडोच्चु एंत लाइट वेट उंदो एंत सिंपल गा उंदो वेसुकुंटे कूडा ओके कंप्लीट लाइट वेट लो इच्छामु अंड इदोक डिजाइन कूडा मीरु कंप्लीट संडे टू सैटरडे वरकु वेसुकुनेलागा मेमु डिजाइन चेसाम अन्नमाट दींट्लो चूस्ते चूडंडि मीरु ओकसारी लाइट गा राइस पर्ल्स इच्चेसि अंड चुट्टू कूडा सिग्निटी स्टोन्स इच्चेसि लाइट वेट इच्चामंडि इदि कूडा मनकि नियाली ओक 20 ग्राम्स लोपल उंदंडि ई जोसो मोतिका हारे जो मंडे के दिन पहनते मंडे रिलेटेड टू मून गॉड सो उस दिन मंडे के दिन पर्ल पहनना चाहिए पर्ल का नेकलेस भी आपको लाइट वेट में मिल रहा है विद इन 20 ग्राम्स ओके सो कमिंग टू द नेक्स्ट ट्यूजडे रोज अंडी ट्यूजडे रोज वच्चेसी मन की पगड़ालु ओके पगड़ाल नेकलेस अन्नमाट सो पगड़ालदी कूडा मनम लाइट वेट लोने डिजाइन चेसामु ఏడు వారాల నగల్లో ఇప్పుడు మనకి కెంపు అయిపోయింది ముత్యం అయిపోయింది నెక్స్ట్ వచ్చేసి పగడం అన్నమాట సో ఆ పగడంలో కూడా మీరు ఒకసారి చూడండి నెక్లెస్ ఎంత నీట్గా ఉందో చిన్న సర్కిల్స్ లాగా వచ్చేసి పర్ల్స్తో క్రాఫ్టింగ్ వచ్చి వచ్చింది ఇది కూడా సింపుల్ మనకి సైడ్ బీట్స్ కూడా ఒకసారి చూడండి ఎలా ఇచ్చాము సైడ్ బీట్స్ కూడా ఇలా ఇచ్చాము సో ఇది కూడా వేసుకుంటే మీరు సింపుల్ పార్టీస్కైనా కూడా మీరు వేసుకోవచ్చు చాలా డిగ్నిఫైడ్గా ఉంటుంది చూడండి ఇలా వస్తుంది आप जो ट्यूसडे के दिन पहनते हो ट्यूसडे के दिन वन ऑफ द नेकलेस इज रिलेटेड टू कोरल कोरल मीन्स मूंगा सो मूंगा में भी आपको लाइट वेट नेकलेस डिजाइन करा गया है उसमें ये बीट्स के साथ छोटे बैरल शेप का आपको बीट्स दिया गया है इसमें तो ये भी नेकलेस आप एक बार देख सकते हैं फिल्म में विद इन 20 to 25 ग्राम्स है अप्रोक्सीमेटली कमिंग टू द नेक्स्ट वन वेडनेसडे सो मन की बुधवार बुधवार वच्चेसी पच्चलु अंडी पच्चल तो पाटु कूडा मेम कंप्लीट ट्रेडिशनल नेकलेस डिजाइन चेसामु गुट्ट पूसल मुत्याल तो पाटु पच्चल तोने डिजाइन चेसिन नेकलेस अंडी इदि कूडा मन की 25 ग्रामल वरकु उंटुंदी अंतकन्ना एक्कुव लेदु अंड लाइट वेट लो उंदी सो इदि कूडा मनकु पेट्टुकुंटे कूडा चाला सिंपल गा यूनिक गा उंटुंदी
సో బుధవారం రోజు ఇలా పచ్చల నెక్లెస్ పెట్టుకోవాలి. వెడ్నెస్డే కి దిన్ రిలేటెడ్ టు ఎమరల్డ్, ఎమరల్డ్ బోలే తో ఆకు పన్నా బోల్తే హిందీ మే, సో వో ఆకు వెడ్నెస్డే కి దిన్ పెన్నా చాయియే. సెవెన్ నెక్లెసెస్ మే వన్ ఆఫ్ ద నెక్లెస్ ఇస్ ఎమరల్డ్ నెక్లెస్, సో యూ కెన్ వేర్ ఆన్ వెడ్నెస్డే. ఉస్కో భీ హమ్ అపన్ లైట్ వెయిట్ మే కాన్సెప్ట్ మే ఇస్కో డిజైన్ కరా గయా హై, తో ఆప్ దేఖ్ సక్తే హై ఇస్కా కంప్లీట్లీ క్రాఫ్టింగ్ అండ్ ఆల్. నెక్స్ట్ గురువారం అండి. గురువారం వచ్చేసి మనకి పుష్పరాగంకి రిలేటెడ్ అండి. పుష్పరాగం అంటే ఐడియా ఉండొచ్చు మీకు. అందులో కూడా మేము ఎక్కువ వేస్ట్ చేయకుండా లైట్ వెయిట్ కాన్సెప్ట్లోనే నక్షి డిజైన్ ఇచ్చామండి. నక్షి డిజైన్ పుష్పరాగం స్టోన్ అండ్ వచ్చేసి పచ్చి సీజర్ స్టోన్స్ వచ్చేసి వర్క్మెన్షిప్ వచ్చింది. ఇది కూడా లైట్ వెయిట్లోనే ఉందండి. అవి నెక్స్ట్ అప్పు జో హై థర్స్డేకి ఇది పుష్పరాగ్ పైనా జాతా హై థర్స్డే. పుష్పరాగ్ బోలే తో ఆకు ఎల్లో సఫాయర్ బోల్తే నా ఎల్లో సఫాయర్ బోల్తే తో వో భీ ఆకు లైట్ వెయిట్ మే బనాయా గయా హై థర్స్డే కే దిన్ యూ కెన్ వేర్ దిస్ ఆన్ థర్స్డే. ఓకే, నెక్స్ట్ కమింగ్ టు దిస్ ఫ్రైడే, శుక్రవారం అండి. శుక్రవారం వచ్చేసి యాక్చువల్గా అయితే డైమండ్స్ హారము డైమండ్ నెక్లెస్ వేసుకోవాలి. డైమండ్ మీరు డైమండ్ పెండెంట్ అయినా కూడా ఓకే, శుక్రవారం రిలేటెడ్ టు డైమండ్ అనమాట. కానీ డైమండ్ ఎక్స్పెన్సివ్ అయిపోతుందని మేము అంకట్ డైమండ్లో ప్లాన్ చేశాము. అది కూడా వన్ ఆఫ్ ద డైమండే కదా. సో ఇలా నీట్గా మనకి పాతకాలం జ్యువెలరీ అడ్డిక టైప్ జ్యువెలరీ లాగా మనం డిజైన్ చేసామన్నమాట. కింద లైట్గా డ్రాప్లెట్స్ ఇచ్చేసి చుట్టూరా పర్ల్స్ ఇచ్చేసి ఇచ్చాము. దీని కూడా వెయిట్ వచ్చేసి ఒక 25 grams ఉంటుందండి. ఆకు ఫ్రైడేకి దీన్ ఆప్ చూసు డైమండ్ నెక్లెసెస్ అండ్ డైమండ్ జ్యువెలరీ పెన్నా చాయియే. లేకన్ డైమండ్ హర్ కిసీకు ఎక్స్పెన్సివ్ మే హో జాతా బోల్కి హమ్ క్యా కరే వో చీజ్ ధ్యాన్ మే రఖతే హే అంకర్ డైమండ్స్ మే డిజైన్ కరే ఇస్కో. తో ఫ్రైడే కే దిన్ యూ కెన్ వేర్ అంకర్ డైమండ్స్ ఆల్సో. ఏ భీ ఆకు లైట్ వెయిట్ మే హై, బిలో 30 grams హై, చోకర్ కే వేసా దిఖేగా, బహుత్ అచ్చా లగేగా, చాయే తో ఏక్ బార్ దేఖ్ సక్తే హే. ఓకే, నెక్స్ట్ కమింగ్ టు సాటర్డే, శనివారం అండి. శనివారం అంటే పేర్లోనే ఉంది, శనివారం శనిదేవుడు. ఓకే, శనివారం వచ్చేసి మీరు నీలం వేసుకోవాలండి, నీలమణి నీలమ్స్. సో ఆ నీలం బీట్స్తోని నెక్లెసెస్ అంత ఈజీగా ఎవరు ప్రిఫర్ చేయరని చెప్పేసి అది కాన్సన్ట్రేషన్ పెడుతూ మనం చిన్న చిన్నవి బిల్లలు వేసామండి ఈ బీట్స్. సో చాలా చక్కగా కూడా క్రాఫ్టింగ్ అయింది దీనికి, అంత చాలా లైట్ వెయిట్లో. ఇది నియర్లీ 20 gramsే ఉందండి, అంతకన్నా ఎక్కువ లేదు, 20 grams వరకు ఉంది. సో ఈ బిల్లలు అండ్ ఇది కంప్లీట్గా మనకి బీట్స్లో మంచిగా సెట్ చేసి ఉందండి. సో శనివారం రోజు నీలం బీట్స్ అండి, నీలం బీట్స్ ఆర్ నీలం స్టోన్స్, నీలం రింగ్ అలా ఏమైనా పెట్టవచ్చు అనమాట. శనివారం దిన్ ఆకు నీలం పెన్నా చాయి, నీలం ఐదర్ పెండెంట్ ఐదర్ నెక్లెస్ కుజీ తో హమ్ ధ్యాన్ మే రఖతే హే ఆకు నీలం బీట్స్ కే సాత్ యే పూరా ఆకు సెట్ కరా గయా హై. మళ్ళీ ఒకసారి ఈ 7 నెక్లెసెస్ అన్ని 7 వారాలు అన్ని ఒకసారి చూద్దాం మళ్ళీ కూడా. ఓకే, సో 7 వారాల చూసారు కదండి. ఐ హోప్ మీకు నచ్చినాయి అనుకుంటున్నాను నేను. ఇది అంతే రోజు ఒకవేళ మీకు నచ్చితే కమాండ్ కలెక్ట్ యువర్ జ్యువెలరీ 7 వారాలను. అండ్ వన్ మోర్ స్మాల్ థింగ్ అండి, చాలా మిస్కన్ఫ్యూజన్ అవుతున్నారు మా క్లయింట్స్, చాలా భవానీ జ్యువెలర్స్ అని వేరే స్టోర్స్కి కూడా వెళ్తున్నారు. మీరు ఎప్పుడు భవానీ జ్యువెలర్స్కి వెళ్ళినా కూడా ఆస్క్ ఫర్ శ్రావణి అండి, నా పేరు అడగండి. మీరు చాలామంది మిస్గైడ్ కూడా చేస్తున్నారు. సో అందుకే స్టార్టింగ్లో కూడా మీకు మా షోరూమ్ బోర్డ్ నుంచి కూడా మీకు వీడియో స్టార్టింగ్ ఉంది. కన్ఫ్యూజ్ అవ్వకుండా అట్లీస్ట్ కాల్ చేసి రండి మీరు బిఫోర్ యూ కమ్. సో నమస్కారం అండి, థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ ఐ హోప్ ఈ ధన్తెరస్ మీరు అందరూ వస్తారు మా షోరూమ్కి. థ్యాంక్ యూ వెరీ మచ్.